ބޭންކްތަކުން މުއާމަލާތް ކުރާ ބައެއް މީހުން މި ހަދާ ގޮތަކީ، އެމީހުންނަށް ބޭނުމެއް ނޫން މުދަލެއް. އެހެން ބޭނުން ފައިސާ. ބޭންކްތަކުން ފައިސާއެއް ނުދޭ. މިސާލަކަށް އިސްލާމިކް ބޭންކްތަކުން ފައިސާއެއް ނުދޭ، ނަގުދު ފައިސާއެއް. އެ ދަރަންޏަށް އިތުރު ކުރާ ގޮތަކަށް. ދެން އެމީހުން ކުރާ ވިޔަފާރީގެ މުއާމަލާތްތަކެއްގެ ތެރެއިން އިތުރު މުއާމަލާތަކުން ކުރާ ކުރުމުގެ ތެރެއިން އަންނަ ފައިސާއެއް މިސާލަކަށް ދީފާނެ. އެހެން ނޫނީ އާއްމު އުސޫލަކީ ފައިސާއެއް ނުދޭ. ދެން ފައިސާ ނުދޭތީ މީހުން މި ހަދާ ގޮތަކީ ކޯޓޭޝަން ހަދައިގެން އައިސް ފިހާރައަށް އެތަކެތި ގަނެފަ މި މީހަކާ ހަވާލު ކުރުން ބުނީ މީނަ ގޮސް ބުނަނީ ތިމަންނަ ބޭނުން ތަކެއްޗެއް. ތިމަންނަ ދޮންނަ މެޝިނެއް ވެސް އަލިމާރިސެއް އެއްޗެއް ބޭނުން. ތިމަންނަ އަސްތުމިނަގެ އެއްޗި ބޭނުންވެގެން ނޫނޭ. ތިމަން ބުނަނީ ފައިސާ ކޮޅެއް ބޭނުންވެގެންނޭ. އެހެންވީމަ ފިހާރަ ހުންނަ މީހާ ބުނަނީ ފައިސާ ދީފާނަމޭ. ތިމަންނަ ގަން އެއްޗިހިގެ އަގަށް ދާވަރަށް ކުޑަކޮށް ލާރިކޮޅެއް ދީފާނަމޭ. 50,000 ރުފިޔާގެ އަގު ކަމަށް ޖާމް ކައޭ ދީފާނަމޭ 40,000. ދެން ބޭންކުން އެ ކަނޑާ އެއްޗެއް މަހުން މަހަށް އޭނާ އަތުން ކަނޑާނެތަ؟ ކެނޑިޔަސް އޭނަ މިހާރު ނަގުދު ފައިސާ ކޮންމެސް ކަމެއް ކުރަން ނަގުދު ފައިސާ ކޮޅެއް ބޭނުންވަނީ. އެހެން މި ފައިސާ އޭނަ ލިބޭނެ. އެހެންވީމަ އެ މި ބޭނުން ކުރަނީ. މި މުއާމަލާތަކީ ރިބަވީ މުއާމަލާތެއް. ނޫނީ ރިބާއަށް އޭނާ ހަދާ ހީލަތެއް އަސްލު ހަގީގަތުގައި އެއީ. އެއީ އެގޮތަށް އެ ފައިސާ ނެގުން ހުއްދައެއް ނުވާނެ. އޭނާ ހަވާލުވާން ޖެހެނީ މުދަލަށް. އެއީ ބޭންކުން އޭނަ ދިނީ ފައިސާއެއް ނޫން. އަދި ބޭންކާ މިގޮތަށް އެއްބަސްވެފަ ހުންނަ ފިހާރަތަކުން އެގޮތަށް މުއާމަލާތް ކުރުމަށް ހުއްދައެއް ނުވާނެ. އެމީހުން އެހެން ހަދާދީގެން ވެސް ނުވާނެ. އެހެންވީމަ އޭނަ ޖެހެނީ މުދަލާ ހަވާލުވާން. ހަވާލުވެގެން އެ މުދާ ހުރިތަނުން އޭނަ ބަދަލުކޮށް ގޮސް އެހެން މީހަކަށް އެ މުދާ މިސާލަކަށް ވިއްކާލަނީ. މި އެ ފިހާރައިގެ ވެރިމީހާ އެ މުދާ ހުރި ގޮތަށް ބަހައްޓާފަ އޭގެ އެއްބަސްވިނަ އެއާ ހަވާލުވެސް ނުވެ އެ ފިހާރައިން ފައިސާ ނަގައިގެން ދިޔާމަ އެ ނުވާނެ ހުއްދައެއް. އެކަމަ އެ މުދާ މިސާލަކަށް އޭނަ ގެނައި ގެޔަށް. ނޫނީ އޭނަ ގުދަނަކަށް ގެންދިޔަ ގޮތަށް އޭނަ ހަވާލުވި. ހަވާލުވެ ބޭރަށް ނެރެގެން އޭނަ މިސާލަކަށް އެހެން މީހަކަށް ވިއްކާލަނީ. އެކަމަ އޭނަ ބޭނުންވާ އަގެއްގަ. އަދި އެއީ ކުޑަކޮށް ވެސް ބޮޑުކޮށް ވެސް. އެހެން އޭނަ އެ މުދާ ހަވާލުވުމަށް ފަހުގަ އެ މުދާ އެހެން ފަރާތަކަށް ވިއްކައިގެން ނަގުދު ފައިސާ އުފެއްދުމަކީ ހުއްދަ ކަމެއް. އެކަމަކު މުދަލަކަށް މިދެންނެވިހެން ބޭންކުން ފައިސާ ދެއްކީމަ، ބޭންކުން ގަތީމަ އޭނައަށް އޭތި ވިއްކާލީމަ، އޭނަ އޭގަ ނުހިފާ، އެތަނުން ރުފިޔާކޮޅު ހިފައިގެން ދިޔާމަ، އެ ނުވާނެ ހުއްދައެއް، އެ މުއާމަލާތް އެގޮތަށް ކުރުން ހުއްދައެއް ނުވާނެ. އަދި މުއާމަލާތް އެހެން ކުރަން އެހީތެރިކަން ފިހާރަތަކުން ފޯރުކޮށްދިނުމަކީ ބޭންކްތަކާ އަސްލުގަ ވެފަ އޮންނަ އެއްބަސްވުމާ ސަނެއް އުސޫލެއް ގޮތުން ޚިލާފު ކަމެއް ކަމަށް ބެލެވޭ. އެއްޗެއް. ދެން އަޅުގަނޑުމެން މިސާލަކަށް ބުނެދާނެ. ތަންކޮޅެއް ވިސްނޭ މިސާލެއް ޖަހަންޖާ. މިހާރު ދެމީހަކު ކައިވެނި ނުކޮށް ދިރިއުޅެނީ އަންހެނަކާ ފިރިހެނަކާ. ދަރިން ލިބޭ. އެކަމު އެކަކު އެ ގުޅުން ހިންގީމަ އަހަރުމެން އެބަޖެހޭ ހައްދުވެސް ޖަހަން. އެބަޖެހޭ ރަޖަމުވެސް ކުރަން. މީހަކު ބުނެގެން ނުވާނެ ދޯ. ތީ ހަމަ އެކައްޗެއް ނޫން. ކޮބާ ތަފާތު؟ ތި ކަރުދާސްކޮޅެއްގަ ދެމީހުންގެ ދެމަފިރިންނޭ ލިޔެފަ އޮތުމަކު ކޮބާ ތަފާތެއް؟ އެހެން ނޫންތޯ ވާނެ. އެކަމު ހަމަ މިސާލަކަށް އެއް ބިލްޑިންގެއްގެ ދެ އެޕާޓްމަންޓެއްގެ އެއް އެޕާޓްމަންޓުގަ އިނދެގެން އުޅޭ ދެމީހުން، އަނެއް އެޕާޓްމަންޓުގަ ނުއިނދެ އުޅޭ ދެމީހުން، ދަރިން ދެބައިމީހުން އެބަ ތިބެ. އެކަތި ޙަރާމް، އަނެކަތި ޙަލާލު. އޭނަގެ ދަރިން ނަސަބު ސާބިތު، މި ނަސަބު ސާބިތު. ކޯއްޗެއްތޯ މި އޮތީ؟ އޮތީ ކާވެނީގެ ޝަރުޢީ އަގުދެއް. ޙަލާލު ގޮތުގަ އޮތް ޝަރުޢީ އަގުދެއް ދަށުން ކުރީމަ އޭތި ޙަލާލު ވަނީ. އެ އަގުދެއް ނެތީމަ ޙަރާމް ވަނީ ހަމައެކައްޗެއް. އެހެން ނޫންތޯ؟ އެ މީޒާނަކީ ޤުރުއާން މަނާކުރާފަ މީޒާން. ذلك بأنهم قالوا إنما البيع مثل الربا. އެމީހުން ބުންޏެވެ، ވިޔަފާރި ރިބާ އެކައްޗެކޭ. އެހެންނެއް ނޫނޭ، وأحل الله البيع وحرم الربا. ﷲ ވިޔަފާރި ޙަލާލު ކުރައްވާ ރިބާ ޙަރާމް ކުރެއްވި. އެހެން ނުވާނެ އެކައްޗެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރިބާގެ މި ބޮޑު ފާފައިގެ މައްޗަށް އަރާގަތުމުގެ ކުރީގަ ތިބާ ވިސްނަވާ. ﷲގެ ދަރުބާރާ ތިބާ ބައްދަލުކުރާއިރު، ދުނިޔެ މަތީގަ ރިބާގެ މުޢާމަލާތުގެ ތެރޭގަ ތައުބާނުވެ ވަނިކޮށް މަރުވެފަވާ ޙާލު ތިބާ ބައްދަލުކުރަން ޖެހިއްޖެނަމަ، ދައްކާނީ ކޮން ޢުޛުރެއްތޯ؟ ޙަރާމް ފައިސާއިން ތިބާގެ ބަނޑު ފުރަމުން ނުދޭ. އަދި ތިބާގެ އަނބިދަރިންނަށް ޙަރާމް ތަކެތި ކާންދީ ނުހަދާ. އަދި ތިބާ ބޯހިޔާވަހިކަން ހޯދާ، އެތަނެއްގަ ތިޔަ ނިދާ ތަނަކީ ޙަރާމް ފައިސާއިން ބިނާކޮށްފަވާ ތަނެއް ކަމުގަ ނުހަދާ. އިސްރާއާ މިޢުރާޖުގެ ރޭގަ އިތުރު އެކަލޭގެފާނަށް ފެނިވަޑައިގެން މި މަންޒަރާމެދު ތިބާ ވިސްނަވާ. އެކަލޭގެފާނު ދިގު ޙަދީޘެއްގަ ބަޔާންކޮށްދެއްވި. އަދި ކޯރުގަ ފަތަމުން ހިލަތައް ދިރުވަމުންދިޔަ މީހާޔާމެދު ތިބާ ދަންނާށޭ. ފަހެ ހަމަ ކަށަވަރުން އެއީ ރިބާ ކާ މީހާއޭ.